สวัสดีค่ะพ่อแม่พี่น้อง สวัสดี FC ทุกท่านเนาะค่ะ บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะ ที่เข้ามาติดตามรับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นมื้อนี้ออกเนาะค่ะพี่น้อง วันพุธที่ 26 ค่ะ 2 ทุ่มครึ่ง เห็นอยู่นี่ประวัติดารามาดามเด้อค่ะ มาดามคำนวณค่ะ วันที่ 24 ที่ผ่านมา ลาวพัฒนาออก 133 บน 3 ตัว 21 ล่าง ของดารามาดาม คนสวยรวยน้ำใจหลุดไปค่ะ ให้เบิ่งสองงวด หลุดไปก็บ่เป็นหยังเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง ของมาดามคำนวณที่ผ่านมา คนสวยรวยน้ำใจหลุดไป เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ บ่เป็นหยัง หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาเนาะค่ะ เป็นกำลังใจให้กันและกันคือเก่า กราบขอบบุญขอบคุณมาดามคำนวณค่ะ ที่ให้แนวทางมาวางทางช่อง ให้มาตลอดเนาะค่ะ กราบขอบพระคุณหลายๆ มาดามคำนวณมาต่อไปใหม่มื้อนี้วันที่ 26 แล้วค่ะพี่น้อง ไปกับคนสวยมาดามคำนวณ มื้อแลงนี่เอาคู่มาเด้อค่ะมาดาม มื้อแลงกอดคอมาจับมือกันมาเด้อมื้อแลง มาลุ้นซอยกันไปต่อค่ะ ลุ้นต่อกับมาดามคำนวณเนาะ วิ่งรูดค่ะ เพิ่นให้มา ลาวพัฒนา วิ่งรูดค่ะ 3 กับ 5 สองตัวสี่หางค่ะ 39 59 31 51 เบิ้ล 33 กับ 55 ค่ะ สามตัวสามหาง 359 351 355 วิ่งรูดเพิ่นเด่น 5 ตัวเดียวค่ะ เด่น 5 รองที่ 3 รอง 3 59 ค่ะ กับ 51 วงกลมให้ เน้นเจาะของมาดามคำนวณค่ะ สามตัวเน้นสองหาง 359 351 แคปหน้าจอค่ะ ใครจะไปต่อกับดารามาดามคนสวยรวยน้ำใจ มาไปมื้อแลงกับเพิ่นลาวพัฒนาเนาะค่ะ FC ล้นหลาม FC หลายค่ะ มาดามคำนวณ แคปหน้าจอเราไปต่อค่ะ แคปหน้าจอเราไปต่อ ช.เชษชัยค่ะ ช.เชษชัย เข้าไปอยู่ตัวหนึ่งค่ะ เข้าสองเนาะ วิ่งรูดสองตัวมาหนึ่งตัวค่ะ ช.เชษชัย หนุ่มน้อยหน้ามน คนรูปหล่อ เข้าไป 133 บนสามตัว 21 ล่าง เพิ่นก็เข้าไปสองเนาะค่ะ สองตัวเดียว ก็ถือว่าบ่หลุด ก็ยังมาอยู่เนาะพี่น้อง สองตัวบ่เดินเนาะ กราบขอโทษขออภัยแทน FC 238 21 เข้าไปตัวเน้นตัวเจาะเนาะพี่น้อง 83 สองงวดค่ะ เจ๊ตาให้เบิ่ง เบิ่งใส่กัน ที่ผ่านมาเนาะ ประวัติของ ช.เชษชัยค่ะ กลับมาหลุด 24 ค่ะ บ่เป็นหยัง กราบขอบบุญขอบคุณ ช.เชษชัยค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ คลิปนี้จะมีสี่เซียนเด้อค่ะ สี่เซียน มาดามคำนวณ ช.เชษชัย เลขมีที่มา เลขลับนางฟ้า แล้วก็ซองสุวรรณค่ะ ห้าเซียนดังค่ะพี่น้อง บ่แม่นสี่เซียน ห้าเซียนดัง ห้าเซียนดัง ชอบของผู้ใดเตรียมแคปหน้าจอไว้ FC ใหม่ถ้าเข้ามาบ่ทันได้กดติดตามเนาะ ถ้าชอบคลิปนี้ ชอบทางช่องของเจ๊ตาก็แคปหน้าจอ กดติดตามค่ะ กดติดตามไว้แล้วก็กดกระดิ่งแจ้งเตือนไว้พร้อมเนาะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา วิ่งรูดค่ะ ช.เชษชัย ลาวพัฒนา มื้อแลงให้มา วิ่งรูดสายวิ่งสายรูด 2 กับ 4 ค่ะ สองตัวสี่หาง 28 48 20 40 ค่ะ เบิ้ล 22 44 สามตัวสามหางค่ะ 248 240 244 วิ่งรูดเด่น 4 ค่ะ เด่น 4 ตัวเดียว รอง 2 เน้น 48 กับ 40 ค่ะ สองหางเพิ่นเน้นให้เนาะ สองหางสามตัวค่ะ 248 กับ 240 ค่ะ เอาแคปหน้าจอค่ะ ใครจะไปต่อกับ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ ต่อไปค่ะ เลขมีที่มาค่ะ 133 บน 3 ตัว 21 ล่าง ลาวพัฒนาที่ผ่านมาเนาะพี่น้อง ที่ผ่านมา เลขมีที่มาหลุดไปเนาะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ ค่ะ กราบขอโทษขออภัย FC วันที่ 24 ที่หลุด วันที่ 21 เข้าไปอยู่ค่ะ 62 แบบบ่ต้องได้กลับเนาะ ประวัติเจ๊ตาให้เบิ่งสองงวดค่ะ สองงวดที่ผ่านมาเนาะ 24 หลุดไปก็บ่เป็นหยัง ให้กำลังแรงใจคือเก่า กราบขอบบุญขอบคุณเลขมีที่มาที่ให้แนวทางมาวางทางช่องค่ะ มื้อใหม่แล้วค่ะ มื้อนี้วันพุธที่ 26 2 ทุ่มครึ่ง เฮาไปต่อกับลาวพัฒนาแนวทางของเลขมีที่มา วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 5 สองตัวสี่หางค่ะ 40 50 41 51 ค่ะ เบิ้ล 44 55 สามตัวสามหาง 450 451 455 ค่ะ สองตัวนี่เด่น 5 ตัวเดียวเด้อค่ะ รอง 4 เด่น 5 รอง 4 40 กับ 50 ค่ะ เพิ่นเน้นให้สองหาง เลขมีที่มา สามตัวหนึ่งหางค่ะ 450 เน้นหางเดียวสามตัวเนาะค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มามื้อแลง 2 ทุ่มครึ่งเนาะค่ะ แคปหน้าจอแล้วไปต่อเป็นของใคร เลขลับนางฟ้าค่ะ ลับนางฟ้าเข้าไป 33 บนเนาะพี่น้อง บน 33 133 บน 3 ตัว 21 ล่าง ของเพิ่นเข้าไปวิ่งรูดทั้งสองตัวจับมือกันมา 1 บน 1 ล่างเนาะค่ะ สายวิ่งสายรูด นี่เพิ่นเข้าไป 33 บนเนาะค่ะ เป็นเลขเบิ้ลเนาะ สองตัวเบิ้ล เบิ้ลมาดีระยะนี้ช่วงนี้พี่น้อง ลาวพัฒนา เบิ้ลมาดี เลขลับนางฟ้าค่ะ มาต่อกันมื้อแลง ลาวพัฒนาวิ่งรูดเพิ่นให้มา 6 กับ 8 ค่ะ สองตัวสี่หาง 62 82 64 84 ค่ะ เบิ้ล 66 88 สามตัวสามหางค่ะ 682 684 688 วิ่งรูดเด่นตัวเดียวค่ะ คือ 8 วงกลมให้ตัวเดียว รอง 6 สองตัวเน้นสองหาง 82 84 ค่ะ สามตัวสองหาง 682 684 ค่ะ เลขลับนางฟ้า แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะ แคปหน้าจอ กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางเนาะ ขอบคุณหลายๆ ที่สำหรับแนวทางค่ะ ต่อไปค่ะ ซองสุวรรณ ซองสุวรรณ เป็นจั่งใด 24 ที่ผ่านมา ขอโทษขออภัยแทนซองสุวรรณค่ะ แนวทางเพิ่นตัวเดียวไม่มาเนาะ ตัวเดียวก็บ่มา สองตัวจับคู่ก็บ่เข้าติ ตัวเดียวบ่มา สองตัวสิเข้าได้จั่งใดเจ๊ตาติ เอาพอดีหัวแหน่จักหน่อยพี่น้อง ถ่ายคลิปแล้ว 133 21 เนาะ ลาวพัฒนาออก 24 เจ๊ตาให้เบิ่ง สองงวดติดค่ะ หลุดไป เก่าหลุดไปใหม่มาค่ะ หลุดแล้วหลุดเลยเนาะค่ะ ขอโทษขออภัย FC แทนเพิ่นเนาะ มาใหม่ตามใหม่ค่ะ เป็นเพียงแนวทางเนาะค่ะ อิหยังก็เกิดขึ้นได้ หลุดได้เข้าได้เนาะ แนวทางค่ะ ซองสุวรรณค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องค่ะ ซองสุวรรณลาวพัฒนา FC เพิ่นมาตามกันใหม่ค่ะ มื้อนี้ มาต่อใหม่มื้อแลง 2 ทุ่มครึ่ง วิ่งรูดค่ะ เพิ่นให้มา 5 กับ 7 สองตัวสี่หางค่ะ 58 79 50 70 เบิ้ลค่ะ 55 กับ 77 สามตัวสามหาง 579 570 577 ค่ะ วิ่งรูดเด่น 5 กับ 7 สองตัวค่ะ เน้น 50 กับ 70 เบิ้ล เบิ้ลว่าซั่น สามตัวค่ะ สามตัว 570 เอาเบิ้ลนี่กะมาดีๆ เนาะพี่น้อง 55 77 ช่วงนี้ก็มาดี ตัวเบิ้ล ลาวพัฒนา จับตามองค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เอาที่เฮาชอบเฮามักเนาะพี่น้อง เป็นเพียงแนวทางเนาะค่ะ หลายเซียนหลายท่านเพิ่นให้มา เฮาก็พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดี ดูแลสุขภาพกัน ลมหนาวลมเนาะพี่น้อง กลางเว็นก็ลมลม บ้านนั้นเจ๊ตา ลมเอาหนาวมาส่ง ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ